བཀྲ་ཤིས་བདེ་ལེགས། 시청자་여러분་안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이라마는 스리랑카 위기 조속한 종식을 위한 기도했습니다. 달라이라마는 인도의 대통령 당선인에 축하 메시지를 보냈습니다. 중국 당국은 달라이라마의 사진을 보관한 혐의로 세 명의 티베트인을 체포했습니다. 라사 공안국이 저항 활동 보고하면 금전적인 보상을 하겠다고 공고했습니다. дзигдеб་린포체는 유럽연합 의원들과 만나 펜첸라마의 석방을 옹호했습니다. 일본 티베트 공동체가 고 아베 신조 총리에 애도를 표했습니다. 브라질 티베트 사무소 대표가 유럽연합 카탈로니아 대표와 회동을 가졌습니다. 티베트의 정신적 지도자 달라이라마는 스리랑카의 위기 상황에 대해 깊은 애도를 표하고 위기의 조속한 종식을 위한 기도했습니다. 그는 스리랑카 티베트 불교 형제회에 보낸 서한에서 국가의 안정, 번영, 안녕이 조속히 회복되기를 희망한다고 밝혔습니다. 달라이라마는 현재 인도 북동부 레 라다크 지역에 계시며 이달 말부터 법회를 시작할 예정입니다. 달라이라마는 지난 목요일 인도 대통령 당선인 시리마디 드루파티 무르무에게 축하 메시지를 보냈습니다. 그는 대통령 당선인이 주도하에 평화로운 세계를 만드는 데 인도가 큰 역할을 할 수 있게 할 신뢰를 가지고 있다고 말했습니다. 티베트인의 정체성을 보존하는 데 있어 비할 데 없는 지원해준 인도 국민과 정부에 감사를 표했습니다. 그리고 자신이 고대 인도 지식에 대한 인식을 높이기 위해 계속 노력하겠다고 약속을 재확인했습니다. 자르칸드 전 주지사 드루파티 무르무는 전체 투표의 64.03%를 득표해 15대 대통령으로 당선되었습니다. 게다가 부족 출신 최초의 여성 대통령이기도 합니다. 최근 나온 보도에 따르면 갈제현 출신의 60세 티베트 남성이 6월 달에 자택에서 달라이라마의 거대한 초상화를 보관함으로써 중국 당국에 체포되어 심하게 구타를 당했습니다. 예고 없는 급습으로 경찰은 초상화를 발견하고 즉시 압수수색했습니다. 이 남성은 체포되기 전까지 건강이 완벽했지만 구금 중 심한 구타와 고문으로 건강이 악화된 것으로 전해졌습니다. 경찰이 구금하는 동안 그가 병원에 가야 했다고 말했지만 이유는 아직 불분명합니다. 또 다른 보도에 따르면 티베트 낙추 지역 암도 카운티 출신의 두 명의 티베트 자매 좀깔과 유돈도 달라이라마의 초상화를 보관했다는 혐의로 각각 6월 23일과 7월 11일에 체포되어 구금되었습니다. 유돈은 동생 좀깔을 도왔다는 이유로 현재 라사 구금 시설에 수감돼 있는 것으로 알려졌습니다. 중국 당국은 많은 티베트인들이 엄격한 제한에도 불구하고 7월 6일 달라이라마의 87번째 생일을 축하하는 전후로 티베트인에 대한 탄압을 강화한 것으로 나타났습니다. 달라이라마의 87번째 생일인 7월 6일을 며칠 앞둔 시기에 라사 지방공안국은 국가 보안에 대한 범죄 행위로 간주되는 반대 의견과 독립 지지 활동을 보고하는 티베트인들에게 막대한 보상을 약속하는 공고를 발표했습니다. 티베트 정책연구소 소장 다와 치링은 중국 정부의 이러한 통보가 티베트인들 사이에 의혹을 또 부풀리고 사회의 긴장을 고조시킨다고 비판했습니다. མི་མང་སྐུལ་སློང་བྱས་ནས་པེ་ཤག་སྤྲད་རྔན་པ་སྤྲད་ནས་མི་གི་སོ་སོ་བརྩེ་བ་ག་རེ་ཟེར་གནས་ཚུལ་དེ་ཚོ་ཕར་ཚུར་གྲོགས་པོ་ཡིན་པ་བརྩེ་བ་ཡིན་ནང་མི་ཡིན་པ་བཟའ་ཚང་ཡིན་པ་དེ་ཚོ་ཤེས་ཀྱི་རེད་མ་གཏོགས་སྤྱིར་བཏང་མི་ཤེས་ཀྱི་མ་རེད། དེ་ཚོ་དེ་ནས་ཐེར་འདོན་བྱས་ནས་པེ་ཤག་དང་དེ་ཚོ་གི་ཐོག་ནས་སོ་སོ་གི་བཟང་སྤྱོད་དང་མི་གི་སྤྱོད་པ་དེ་ཚོ་ཚང་མ་གཏོར་བརླག་བྱེད་ཡ་དང་དེ་ནས་སྤྱི་ཚོགས་ནང་སྟངས་འཛིན་བྱེད་ཐུབ་ཡ། དེ་ནས་མི་མང་གི་ནམ་རྒྱུན་སྐད་ཆ་བཤད་ཡ་ཡིན་ན་འདྲ་ཆོས་ལ་བྱེད་ཡ་ཡིན་ན་འདྲ་ཐ་ན་འཚོ་བའི་དགོས་མཁོ་ཉར་ཡ་ཡིན་ན་འདྲ་ཐ་ན་གྲི། བོད་ནང་ཡིན་ན་ཁོ་གྲི་བཏང་ཡ་དེ་ལུགས་སྲོལ་རེད། འཚོ་བའི་ཁོ་ཡོ་བྱད་ཅིག་རེད། དེ་ཚོ་བཏང་ཡ་དེ་ཚོ་ཚང་མ་ཐེར་འདོན་ཁོངས་སུ་ཡོད་རེད། དེ་ནང་བཞིན་ཆོས་ལུགས་ཀྱི་ཐེ་ཇུས་བྱེད་ཀྱི་འདུག་ཟེར་ནས་ཆོས་ལུགས་ཀྱི་སྐད་ཆ་བཤད་པ་ཙམ་གྱིས་ཐེ་ཇུས་རེད་དེ། དེ་ཚོ་ཚང་མ་གི་ཐོག་ནས་ག་རེ་མཚོན་དགོས་རེད་ཟེར་ན་སྔོན་མ་ནས་ནི་ནག་ཉེས་དང་ཉེས་ཅན་དང་ཁྲིམས་ཐོག་ལ་ཉེས་ཅན་ཡིན་པ་དེ་ཚོ་རེད་མ་དེ་མིན་ཡོད་མེད་པ་ལ་ད་ལྟ་དེ་འཚོ་བའི་ནང་གི་ཆོས་སྐད་ཆ་བཤད་སྟངས་དང་དྲ་རྒྱ་དང་དེ་ཚོ་སྐད་ཆ་བཤད་བསྡད་པ་དེ་ཚོ་ཏོག་ཙམ་ཕར་ཚུར་འབྲེལ་བ་ཡོད་མེད་དེ་ཚོ་ཚང་མ་ལ་རྡུང་རྡེག་བཏང་ཡ། རྡུང་རྡེག་བཏང་ཡ་དེ་ཡང་རྒྱ་ནག་གཞུང་ཁོ་ཚོ་གི་གསང་བ་ལས་ཁུངས་མི་འདུག་འདི་མི་མང་ཕར་ཚུར་སྐུལ་སློང་བྱེད་ཡ་དེ་གི་ཐོག་ནས་སྤྱི་ཚོགས་དེ་ལ་ཧ་ལས་པ་གི་བརྡབ་གསིག་དང་སྤྱི་ཚོགས་རུལ་བ་བཟོ་ཡ་དེ་འདྲ་གི་སྲིད་ཇུས་ཅིག་མིན་འགྲོ་བསམ་སོང་། 신뢰할 수 있는 소식통은 7월 4일에 발행된 통지에서 라사 티베트 주민이 독립운동한다는 것을 보고하는 대가로 30만 위안을 지급한다고 통보했습니다. 이 통지문에서 중국 당국이 불법 및 범죄 행위로 해석하는 반중국 활동 및 반대 의견에 관한 12가지 항목이 나열되어 있습니다. 직답 린포체는 티베트 중앙정부가 진행 중인 11대 판첸 라마 석방 옹호 활동의 일부로 스웨덴과 이탈리아를 대표하는 유럽 의원 에빈 인시오와 인드레이 초콜리나를 만났습니다. 그리고 마시모 가스탈도와 리비아 자로크도 만났습니다. 린포체는 유럽의회 의원들에게 11대 판첸 라마의 사례를 제시하고 검토 요청했습니다. 직답 린포체가 만난 모든 의원들이 같은 생각을 가진 다른 의원들과 충분히 협의한 유럽 의원에서 문제를 제기하고 앞으로 방법을 모색하겠다고 제안했습니다. 또한 린포체는 이반 바르토스 체코 디지털화 부총리를 만났습니다. 그는 페트르 피알라 총리의 내각에서 지역 개발 장관을 겸임하고 있습니다. 브라질에서 11대 판첸 라마 석방 옹호 활동 마지막 날 티베트 중앙정부 옹호 대표단은 벨기에 정부 의원들을 만나고 EU 관리들을 만났습니다. 티베트 중앙정부 옹호 부서장인 둑덴키는 티베트 불교 센터에서 모인 티베트 사람들에게 티베트 중앙정부가 시작한 자발적인 티베트 옹호 그룹 활동을 설명했습니다. 런던에서는 옹호팀이 티베트 평화의 정원과 잠양 불교 티베트 센터를 방문하고 직접 린포체는 연설을 하기도 했습니다. 마지막 일정으로 지난주 화요일 옹호팀은 짐 샤넌, 팀 로턴, 크리스 로, 게리 맥카르티 영국 하원 의원을 만났습니다. 일본 티베트 공동체는 지난주 일요일 아베 신조 일본 총리의 비극적인 사고를 애도하는 기도회를 조직했습니다. 일본 티베트 하우스와 티베트 커뮤니티 협회의 각 대표는 아베 신조 일본 총리에게 깊은 애도의 뜻을 표하고 장례 화환을 바쳤습니다. 그리고 달라이 라마, 대통령 펜파 체링, 국회의장 소남 템필, 정보 및 국제관계부 장관 놀진 돌마의 조의를 전달하기 위해 고 신조 아베의 관저를 방문했습니다. 브뤼셀 티베트 사무소 대표 링진 갱캉은 지난주 화요일 유럽연합 주재 카탈루냐 정부 대표 고르카 크누르를 만났습니다. 두 대표는 다양한 문제에 대해 논의했고, 겐캉 대표는 고르카 대표의 함께 일하고자 하는 의지에 감사를 표했습니다. 이것은 브라질 티베트 사무소가 주최한 달라이라마의 87번째 생일 축하 행사에 참석한 고르카 대표와의 첫 단독 회담입니다. 지난주 월요일 겐캉 대표는 캐나다 대표도 만났습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.